네, SLK 차량이 입고되는데요. SLK 차량은 지금 지붕 들뜸으로 입고됐습니다. 이게 날이 더워지는 날씨에 외부 주차를 하면 여기 지금 이 부분에 비해서 여기가 좀 많이 떠있죠. 이 부분이 붕 올라오신대요. 조개구이처럼. 지붕 들뜸. 오늘은 일요일 휴일 예약 시공입니다. 전체적으로 봤을 때 이 11자 라인은 깨끗하네요. 그죠? 이 부분이 문제가 되는 경우들도 있는데 이 차 좀 깨끗해요. 뒤에도 뭐 크게는 아닌데 작업할 때 같이 이제 보강 작업을 한번 할 거고요. 앞쪽은 이렇게 들떠 있는 게 보이죠? 네, 지금 SLK 지붕 들뜸 리페어 하고 있습니다. 네, 지붕 들뜸 지금 일단은 굳히는 작업 한번 지붕이 지금 들떠 있는 부분을 찾아가지고 굳히는 작업을 좀 하고 있어요. 이 상태로 내일 한번 확인해 볼게요. 네, SLK는 지붕 들뜸, A6는 국산 12.3인치의 신형 MV700 안드로이드 셋탑박스, BMW F10은 뒷좌석 누수 진행하고 있어요. 자, 지금 1차 작업 하나 끝난 겁니다. 1차 작업. 자, 뒤에도 깔끔하죠? 제일 문제가 된 부분이 어디냐면 여기에요. 여기 앞에 여기는 괜찮았는데 조금씩 떴었거든요. 지금은 완벽하게, 네, 완벽하게 핏이 됐습니다. 2차 작업 해볼게요. SLK 작업 지금 마무리하고 있고요. 자, 지붕 들뜸이었습니다. 이렇게 해서 깔끔하게 마무리 됩니다.